자, 여러분, 지금 제가 동시조리를 하고 있어요. 3가지 요리를. 장작으로 고기를 익히고 있는데, 고기도 잘 익고 바지락 술찜도 잘 익고 있고 3가지 요리를 한꺼번에 할 수 있는 게 굉장히 좋아요. 그리고 이게 코팅 냄비이기 때문에 보시는 것처럼 달라붙거나 하지가 않아요. 불 조절은 높낮이를 조절을 하시거나 아니면은 불량을 조절을 하시면 돼요. 그리고 보통 이제 뭐 후라이팬이나 버너로 요리를 하면은 음식이 금방 식잖아요. 근데 요거는 이제 불이 점점 약해지면서 잔불이 남죠. 그러니까 쑤시지 않기 때문에 온도를 계속 유지를 해줄 수 있을 것 같아요. 그리고 뭐 이제 찜 같은 거 할 때는 이렇게 뚜껑 덮어놓고 찌거나 할 수도 있겠죠. 일단 요거 요리 한번 먹어보고 잔숯으로 다른 요리를 한번 해보도록 할게요.